中信泰富植根香港30幾年，深度參與城市建設同發展。由上世紀80年代開始，我哋以建造、營運同轉移嘅 BOT 模式，先後參與東區海底隧道及西區海底隧道項目，為改善維港兩岸交通、支持香港經濟騰飛作出貢獻。多年後，隨住 BOT 模式到期，旗下公司泰富基建轉型以管理、營運、維護嘅 MOM 模式繼續參與隧道項目。我哋已經發展成為香港主要嘅隧道管理營運商之一。營運嘅隧道包括中環及灣仔繞道隧道、西區海底隧道、東區海底隧道、大老山隧道。我哋全年無休，為市民提供安全、暢通、高效嘅隧道交通服務，確保各項設備保持最佳狀態。我哋精益求精，配合香港政府提升隧道智慧服務能力。我哋仲熱心支持公益，配合各類重要活動順利進行。未來，我哋將繼續為香港市民精誠服務，全力支持香港繁榮發展。互通達之道。